హలో వ్యూవర్స్, వెల్కమ్ టు భారతీస్ క్రియేటివ్ గార్డెనింగ్ అండ్ కుకింగ్. ఈ సీజన్కి తగ్గట్టు వామాకు రసం టమాటాలతో కలిపి చేసుకుందాము. దీనికి ముందర ఏం చేయాలంటే కొంచెం 10 ఎండుమిర్చి, 2 స్పూన్ల ధనియాలు, మిరియాలు, అలాగే జీలకర్ర, సాల్ట్ వేసుకుని కొంచెం కరివేపాకు వేసుకుని పొడి కొట్టి పెట్టుకోవాలి. పొయ్యి మీద గిన్నె పెట్టుకుని అందులో కొంచెం వాటర్ వేసి అందులో టమాటా ముక్కలు, కొంచెం పచ్చిమిర్చి, కరివేపాకు, సాల్ట్, పసుపు, కొంచెం కారం వేసి కొంచెం బాగా టమాటాలు పిసికి కొంచెం చింతపొట్టి కూడా వేసేసి చక్కగా మరగనివ్వాలి. చూసావా, మరుగుతున్నప్పుడు ఇందులో వామాకులు వేయాలి. వామాకులు వేస్తే బాగా వాటి ఫ్లేవర్ అంతా దిగుతుంది. ఇది జలుబు దగ్గులకి దివ్యౌషధం అన్నమాట. ఈ సీజన్లో జలుబులు దగ్గులు కామన్గా వస్తూ ఉంటాయి కదా. వాము చెట్టు పెంచుకోవటం కూడా చాలా ఈజీ. ఒక కొమ్మ పెట్టుకుంటే చక్కగా కుండీలో బాగా పెరుగుతుందన్నమాట. ఇలా బాగా మరిగిన తర్వాత మరికొన్ని వామాకులు వేసి ఇలా తయారవుతుందన్నమాట. చివరిలో రసం మరిగిన దాంట్లో బాణంలో కొంచెం నూనె వేసుకుని, నెయ్యి వేసుకుని, ఆవాలు, జీలకర్రతో పోపు పెట్టుకుంటే వామాకు టమాటా రసం రెడీ అవుతుంది. తప్పకుండా మీరు కూడా చేసుకుని ఎలా వచ్చిందో కామెంట్ పెట్టండి. ఛానల్ లైక్ చేసి సబ్స్క్రైబ్ చేసుకుని చూడండి.